태풍이 몰고 온 강풍과 높은 파도는 전남 섬 지역에도 큰 상처를 남겼습니다. 선착장이 부서지고 해안 도로가 유실됐습니다. 태풍 피해 막겠다고 꽁꽁 묶어뒀던 배들도 태풍을 감당하지 못했습니다. 박종호 기자가 취재했습니다. 태풍 흰남노에 끌려온 파도가 흑산도 선착장을 삼켜버렸습니다. 6m 가까운 높이의 파도에 버티던 선착장 45m 가운데 절반가량인 23m가 부서졌습니다. 당장 어선을 대기가 어려워졌습니다. 23m 구간에 대해서는 사용을 못 하시니까 간쪽 때 물이 빠졌을 때는 선착장 이용이 좀 힘드실 거고요. 완도에서는 해안도로가 유실됐습니다. 비바람과 파도에 견디지 못한 도로가 떨어져 나갔습니다. 또 다른 해안도로는 11m 높이의 옹벽이 무너져 내렸습니다. 역대급 태풍 소식에 일찍부터 배를 정박시켜놨던 어민들의 걱정은 컸습니다. 배를 꽁꽁 묶었어도 피해는 속출했습니다. 태풍을 가까이 마주했던 전남 진도군 조도, 여수, 완도, 영광 등에서는 선박들이 잇따라 침수됐습니다. 태풍은 물러갔지만 파도가 여전히 높아 선착장과 방파제 등 어항시설을 비롯해 가두리 양식시설 등의 피해는 아직 확인도 못하고 있습니다. 지금부터 이제 직원들이 파도가 잠잠하면 바다 나갈 거예요. 파도가 세서 못 나가는 읍면도 있을 것이고 파도가 잠잠하면 여객선 운항에 차질이 생기면서 생필품 조달과 육지 이동의 어려움 때문에 바닷가와 섬 주민의 고통은 여전히 현재 진행형입니다. MBC 뉴스 박종호입니다.